해석 같은 경우에는 일제강점기에 시를 쓸 때 크게 두 가지 정도 일제강점기의 현실을 다루는 것 크게 두 가지입니다. 하나는 공동체가 일제강점기에 피해를 그리는 내용은 공동체가 붕괴되어 버린 이런 상황을 하나 그린단 말이야. 그래가지고 가족 공동체가 쪼개지거나 상실된 것, 그게 비극적 현실의 모습으로 나와. 그리고 그렇다면 당연히 일제강점기의 아픔을 극복할 수 있는 방안 측면은 공동체의 회복 내지는 공동체의 화합 이런 것으로 삼았단 말이죠. 자, 모닥불은 공동체의 화합 이런 내용이 중심을 이루고 있는 작품입니다. 자, 한번 보도록 하겠습니다. 그래서 우리 민족 공동체 회복 이런 것들을 생각하면서 간단하게 읽어볼게. 내용은 간단한데, 자, 1년입니다. 새끼 오리도 헌신자도 소똥도 갓신창도 개니빨이도 개이빨도 너울쪽도 널빤지도 집 건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기왓장도 닭의 집도 닭의 깃털도 개터럭도 개털도 여기까지 전부 다 열거되어 있는 것들인데 이 열거된 게 뭐냐? 보잘것없고 쓸모없는 것들 이런 것들을 열거했습니다. 자, 그런데 이렇게 보잘것없고 쓸모없는 것들도 타는 다 모여서 타는 모닥불 동그라미 발표. 자, 그래서 모닥불이라는 1년 상황 보잘것없는 것도 다 같이 하나에 묶여서 타고 있단 말이야. 그래서 1년에서 보여주는 것은 공동체의 화합 이렇게 됩니다. 유대 아무리 보잘것 없어도 이 모닥불 안에서는 다 하나가 되고 가치 있는 쓰임이 될 수 있다는 겁니다. 즉 불이 타는데 기여를 하잖아. 그죠? 그래서 이 쓸모없었던 것들이 다 모여가지고 1년에서는 유용성이 있는 그런 존재로 변모하게 되는 겁니다. 자, 그 다음 계속 가보도록 하겠습니다. 2연 가보도록 할게. 자, 이번에는 이제 좀 더 명확해져. 앞에는 그냥 물건들이 모여있어서 조금 느낌이 덜한데 2연입니다. 재당의 초시도, 자, 초시, 과거 시험, 첫 번째 시험 합격한 사람을 초시라고 하는데, 아니게 되면, 초시 같은 경우에는, 옛날에 서원 같은 데, 향교 같은 데서도 거기에 우두머리를 초시라고 하기도 했지만, 어쨌든, 재당 초시, 이렇게 하게 되면, 과거 첫 시험 통과한 사람입니다. 과거가 옛날 지역에서 초시 붙고, 나머지 서울과 다시 한번 오거든. 자, 그런데, 어쨌든 초시도, 문장을 그리도, 더구살이하는 아이도, 새사위도, 갓사돈도, 새사돈도, 나그네도, 주인도, 할아버지도, 손자도, 불장사도, 땡쟁이도, 그리고 큰 개도, 강아지도. 자, 여기에는 모든 계층과 존재를 열거라고 했습니다. 모든 계층과 존재 열거. 그런데 얘들도 모두 모닥불을 조인다. 모두에다가 동그라미 칩시다. 자, 그래서 모두 다 함께 이렇게 화합하고 유대를 즐기는 그 모습입니다. 그리고 인물들 간의 관계도 한번 생각해 보셔야 돼. 여기에서 벼슬을 하는 사람도 있고 댐장이도 있고 심지어 개도 있는데 얘들이 함께 있단 말이야. 그래서 어떻게 차별이 있는 상황이 아니라 평등한 관계다라는 것들, 완전한 조화와 화합의 세계를 소망하기 때문에 여기에서는 평등한 관계로 설정할 수밖에 없었던 거겠죠. 자, 그 다음입니다. 마지막 3년입니다. 자, 모닥불은 어려서 우리 할아버지가 어미, 아비 없는 서러운 아이로, 자, 어미, 아비 없는 서러운 아이에다가 물결만 쳐두도록 합시다. 이렇게 불쌍하니 몽둥바리가 됐던, 몽둥아리만 남았던 슬픈 역사 물결이 있다. 자, 지금 이 모닥불에 어떻게 다쳐, 모닥불 때문에 집 전체가 타서 부모님을 잃었건, 아니면 할아버지가 모닥불에 불을 타가지고 약간 상처를 입은 할아버지건, 그런 것들은 별로 중요하지는 않고, 여기에서 할아버지가 어미, 아비 없는
그런데 어쨌든 할아버지의 슬픈 역사에 그치는 게 아니라 끝에 가보니까 이 고아로서의 할아버지의 삶의 고아로서의 삶이라고 하는 게 역사라고 하는 차원으로 결합되어 있다는 거야. 그죠? 그러다 보니까 할아버지의 입장에서는 고아로 부모 잃고 힘들게 살았던 게 떠오르는 게 오답불인데 우리 역사를 생각해 보게 된다면 이 할아버지의 삶은 결국에는 국권을 상실한 민족의 처지를 떠올리게 만드는 거죠. 그래서 단순히 할아버지의 슬픈 역사가 아니라 민족의 슬픈 역사가 될 수 있는 상황이거나 할아버지는 부모의 상실이라는 게 오답불과 연관되어 있다면 그 다음에 지금 우리 민족 전체로 보게 되면 국권의 상실이라는 슬픈 역사와 이어져 있다는 거죠. 되겠나? 그래서 이렇게 볼 수가 있겠습니다. 지금 오답불, 지금 이렇게 화합 그리고 조화 이루고 있는 상태를 보니까 과거에 상처받았던 아픔이 떠오르는구나 정도로만 생각하시면 될 것 같습니다. 자, 어쨌든 오답불은 기본적으로는 화합, 조화, 유대의 이미지를 지니고 있다라는 것까지 정리하시면 되겠습니다. 다음 뒤로 갑시다. 이러셔도 돼. 언제가 되겠지 뭐. 언제가 될 거야. 진짜 이제 반항적이야. 대체 왜 이럴까 얘네. 설마. 이거는 유용성이 있다. 이거? 빨간색. 빨간색. 동그라미. 이거?